พี่น้อง อีพ่อวี วีรพงษ์ วงศ์ศิลป์ หัวหน้าศิลปินผู้ไทย ลำเรื่องราวเกี่ยวกับหนองหลุน พี่น้อง เพิ่งเป็นคนกาฬสินธุ์นำกัน แล้วถ่ายทอดอารมณ์มา ถ่ายทอดเรื่องราวหนองหลุนมา อุ้ย สุดยอด หลายคนไห้นำ พี่น้องเอ๋ย เจ้าพ่อหมอลำทำนองกาฬสินธุ์โดยตรง ลาวอยู่คำม่วงเนาะ หนองหลุนนั่นอยู่สมเด็จ แล้วก็ไปยามคุณย่าหนองหลุนเด้ ไปพูดคุยพูดจาอะไรทำไมกัน ให้กำลังใจกัน ย่าหนองหลุนก็บอกว่า มื้อนั้นลำให้ฟังจักกลอนแหน่เด้อ ว่าซั่นว่านั่นน่ะ ลาวก็เลยลำถ่ายทอดเรื่องราว ถ่ายทอดชีวิตหนองหลุน ว่าเป็นเด็กน้อยสู้ชีวิต อยู่กับย่า ย่าเลี้ยงดู บัดนี้ไปสอบได้ทุนชนบทจุฬา คณะรัฐศาสตร์ เป็นทุนชนบท จุฬาชนบท พี่น้องเอ๋ย จบแล้วก็ท่องเที่ยวทั่วโลก ไปดินแดนที่หลายคนยังไม่เคยพบเคยพ้อ เป็นการเปิดโลกครั้งยิ่งใหญ่ พะนะว่านะ กับเรื่องราวชีวิตหนองหลุน เว้าไปถึงการจากไปครั้งสุดท้าย การเดินทางครั้งสุดท้าย ก่อให้เกิดความโศกเศร้าเสียใจของเอฟซีคนไทยเป็นจำนวนมาก โดยเฉพาะหญิงชราคนหนึ่ง ว่าซั่นว่า ลำมา โอ้ย หลายคนฟังกะขนคิงลุกยาก ยาก ไห้นำกะปานนั้น ลำดีดี อีพ่อวีรพงษ์ วงศ์ศิลป์ หัวหน้าศิลปินผู้ไทย พี่น้องเอ๋ย และเขาเจ้าสังเกตว่าตอนลาวถ่ายคลิป ตอนลาวเข้าห้องอัดนะพี่น้อง เป็นเงาดำๆ เป็นเงาดำๆ บางคนบอกว่า เอ๊ะ ทำไมเหมือนเงาหนองหลุนจัง ว่าซั่นว่า เฮ้ย เว้ามาแล้วข้อยขนคิงลุก ข้อยขนคิงลุกอีหลีพี่น้อง เขาเจ้าว่าคือเงาหนองหลุนนี่ล่ะพี่น้องเอ๋ย ลาวก็สิดีใจเนาะ แนวเป็นคนกาฬสินธุ์นำกัน มาลำเรื่องราวของลาว บัดนี้อีพ่อวีนั่นน่ะ มาลำเรื่องราวของหนองหลุนพี่น้องเอ๋ย โอ้ย ซุมเจ้าเข้าไปเบิ่งคลิปเด้อ แล้วก็เข้าไปเบิ่งรูปดำๆ นั่น ซุมเจ้าว่าคือหนองหลุนบ่พี่น้องเอ๋ย มื้อที่เอาร่างกลับมา มื้อหงายพาเข้า ลาวก็ว่าสิพาพ่อครูแม่ครูของกาฬสินธุ์นี่ล่ะ มาลำให้อีกเทื่อหนึ่ง มาร่วมงานอีกเทื่อหนึ่ง พะนะว่านั่นน่ะ เป็นความรู้สึกดีๆ ของคนอีสานบ้านเฮา โดยเฉพาะคนกาฬสินธุ์นำกัน เพิ่นให้กำลังใจกัน ซุมเจ้าอย่ามาหาว่าลาวหาแสงดราม่าดรามี่หลาย เขาเจ้าเป็นคนบ้านหนึ่งเมืองเดียวกัน ไปกำลังใจกัน ฮักแพงแบ่งปันกัน พี่น้องเอ๋ย นั่นละ ซุมเจ้าไปฟังลำลาวก่อน แล้วซุมเจ้าสิรู้สึกว่าลาวทุ่มเท ลาวถ่ายทอด ลาวพูดมาด้วยความรักนะ ความรักที่มีต่อหนองหลุน พี่น้องเอ๋ย ไปฟังเด้อ ไปฟังเด้อ ข้อยสิไว้ใต้คอมเมนต์นี่เด้อ พี่น้องเด้อ ม่วนเป็นตาหน่าย เศร้าเป็นตาหน่าย โศกเศร้าเคล้าน้ำตากับเรื่องราวชีวิตของหนองหลุน เป็นถ่ายทอดลำทำนองกาฬสินธุ์โดยคุณพ่อวีรพงษ์ วงศ์ศิลป์ หัวหน้าศิลปินผู้ไทย ตามคำเรียกร้องของคุณย่า พี่น้องเอ๋ย เสียงอื่นคนเก่าเว้าสู่ฟัง สวัสดีครับ สวัสดีครับ